হেরান অই গেছি রে বা। অনো বই, বইয়া একটু জিরাইয়া উরাইয়া পরে বাসাত ভাত খাই আবার বিকালে যাইতে অইবো। বাজি গেছে বাক্কা বেইল, বাইতল করিব। আনিকার মা দেখা যায় দেখি। আনিকার মা, কই যাইরায়? অত কষ্ট কইরা আইলাম, গিয়া বাসাত গিয়া ভাত খাইতাম, মানে তুমি কই যাইরায়? ইয়াল্লা, আমি একটু সামনে বাসাত তো নাই, সোনিয়া আছে, তুমারে ভাত দিব নে। সোনিয়া আছে নি? জি। তুমি এই যে কই যাও, আর সোনিয়ায় যে কই যায়, কুনু খোঁজ খবর সময় মতো পাওয়া যায় না তুমরারে, খালি ঘুরতে থাকো, যাও। আমি খাই আই গিয়া, তুমি যাইতায়, চালাই আওগি, যাও। আচ্ছা, আচ্ছা। শেষ করি আওগি। খাইল আইলা না? আমার দুলাভাই আইতে দিছে না। তুমার এক দুলাভাই, বুঝছি না, আমার জানে কয় কিতা জানো নি? তুমার দুলাভাইরে এক মাথার মাঝে এক বাড়ি মারি মগজ বার করি। ইয়াল্লা, অত পাগলামি করিও না। আমি আফারে কইমু নে, বুঝাইয়া আফারে দিব। পাগলামি কিতা? বিয়া দিবাই, বিয়াও দিতা না নি তাইন, না কিতা? তাইন বুড়া বানাই হারলা তুমারে, তাইন নিজেও বুড়া বয়সে বিয়া করলা। আচ্ছা, আমি আফারে বুঝাইমু নে। আচ্ছা, তে তুমি দেখো মাতিয়া। আমি কিন্তু আর দেরি করতাম পারতাম না। তুমি ইলা ঘুরাইতে ঘুরাইতে আমারে বাক্কা দিন ঘুরাইলিছো তুমি। আচ্ছা, আচ্ছা, পাগলামি করিও না। বুঝাইমু আফারে। আসলে তুমার দুলাভাই মানুষটা ভালা না। ইমন ভাই নি বা? ও, কিতা খবর? ও তো ভাই ভালা। ই কে? চিনা চিনা লাগের আমার। ও, মতই ভাইর আলী না নি? আচ্ছা, তে ভাই যাইগি ভাই। আচ্ছা। আফজল ভাই দেখিলাইছে, যদি আমার দুলাভাইরে গিয়া কয় খবর খারাপ আছে, আমি যাইগি তে। আচ্ছা, যাও, দেখি আমিও কিতা করা যায়। অন দেখি মতই ভাই। তে দিমুনে অখন একটা গিট্ট লাগাইয়া। কিতা বা মতই ভাই নি বা? ওই বেটা আফজল, কিতা ভালা আছস নি বেটা? ওই ভাই ভালা আছি, কিতা খবর? না, আইলাম কাম থাকিয়া। ও। হেরান অই গেছি, কই আই গিয়া। আমার তো সময় সময় পাই না, কামে কাজে যে থাকি সব সময়। ও, আচ্ছা। আইছলাম আর কি অবায় থাকি। তখন দেখলাম ইমন ভাইরে। হ্যাঁ। আর তুমার হালিরে দেখছিলাম, বুঝছো নি? হালিরে? অয়, অয়, ইমন ভাইর লগে যাচ্ছি একটু ঘষাঘষি করের। বুঝছো না নি? ঘষাঘষি? কুনানো, অনো কুনানো দেখছো? ও, সামনে দেখছিলাম, বুঝছো নি? সামনে গিয়া দেখিয়া আইছলাম। ও কিতা কস বে? অয়। আচ্ছা, তে ভাই, তে যাইগি ভাই। তারে সরাইল লেবে। ও কুনানো দেখছো? ও সামনে দেখোগি ভাই, আমি তো কামো থাকি, বুঝছো না নি? পাইমুনে আচ্ছা। গেলে অনো। আয়, ওই পাইবা। যাউক্কা। মনে তো আমারে আরো মিজাকটারে সরাই লইব। কিতা যে করে আনিকার মা কই থাকে যে তার বইনের খবর উবর রাখে না নি? হ্যাঁ? ও কই যায়, কই থাকে, কিতা করে, আমি তো কামে কাজে থাকি, সময় সময় পাই না। হ্যাঁ? ও বা, আজকে দেখমু ছাত্তিটা বাইরিয়া ঘুরে। তার বইনের খবর রাখতা পারে না। তার বইন আরেক বেটার লগে গিয়া ঘষাঘষি করে, সম্পর্ক করে, লাইন করে, উবাও। আজকে ঘুরে ছাত্তিটা বাইরাইলিমু গিয়া। কিতা গো আনিকার মা? কউক্কা, কিতা অইছে? জানো না নি কিতা অইছে? তুমি কুনু খবর উবর রাখো নি? তুমার যে বইন একটা, অগুর খবর রাখো নি? কিতার খবর? ওগে ও ফুয়াইন্তর লগে ডলাডলি কইছে, করে, আফজলে কইলো, ফটো পাই আমারে। আমার তো মান সম্মান ডুবাইলিবো। হ্যাঁ, তুমি কই থাকো? খবর উবর থাকে না নি তুমার? ইকানো মাতরায় কিতার লাগি? যা মাতবার বাসাত গিয়া মাতবা। বাড়িঘর নাই নি? বলে বাড়িঘর নাই। কিতা বে, কিতা বে? তুমরা ইনো কিতা মাত লাগাইছো বে? এ? ওই মেম্বার। ইনো মাইর কাইজ্জা লাগাইলা, বুঝলাম না ব্যাপার কিতা? কইও না মেম্বার। মেম্বার কইও না, আমার খালি দুঃখের কথা, দুঃখের কাহিনী। এক শালি ওই আফজলে কইয়া, আফজলে পাইছে অনো, আরেক ফুয়ার লগে ডলাডলি করে। এ বেটা পাগল, ইতা মাতলে তো বাড়িত গিয়া মাততায় পারো। সমাজর পরিবেশ তো তুমরা নষ্ট করিলিবা, না। এলাকার রাস্তাঘাটে মাইর কইরা। নষ্ট আচ্ছা, যাও বাড়িত যাও, ইতা পাইমুনে যাও। আচ্ছা, যাও, তোমরা যাও। আইও যাইগি, বাড়িত যাইগি। আসসালামু আলাইকুম। আসসালামু আলাইকুম মেম্বার সাব। সালাম, কিতা বেটাইন? তোমরা কই যাইতায়? ও তো একটু বাজারে। ও বাজারো, আমিও বাজারো গেছলাম। আমার ফুয়াগু চলছিন, বাজারো আইতো। ও। অখন যাই বাড়িত গিয়া দেখি। আইতা কিতা উনি, ইমন ভাইর সাথে বতই মিয়ার হালি বুঝিন। ওই বেটা, ইটা হাছা নি রে আফজাল? জি অয়, আমি নিজের চোখে দেখছি। ওই দুগু দেখলাম, তারা জামাই বউ দুইওকে রাস্তাত মাইর লাগাই দিছে, তো কুদাইয়া দিয়া দিছি আমি বিদায় করিয়া, বুলি বেটা, আমি পরিবেশ নষ্ট করবায়। আমি মতই ভাইরে নানি কইছলাম দেখিয়া, তখন দেখার পরে আমি তো বালা কথাও কইলাম। এখন তারা তারার ইটা সমাধান কিলা অয়, ইটা আপনে একটু দেখিয়া দেউক্কা। তে তো দেখা যায় বিষয়টা তো জরুরি অই গেছে, হ্যাঁ? জি অয়। খুব গুরুত্বপূর্ণ অই গেছে। গুরুত্বপূর্ণ অই গেছে। সমাধান দেওয়ার লাগে। জি অয়। নাইলে তো ইটা যে বাটে লাগাইছইন দেখা যায় একটা খুনাখুনি অই যাইবো। খুনাখুনি অইবো নি মানে পুরাটা। মাথা যে গরম, জি। তার বউরে বাড়ি মারি মারিলায়। জি অয়, ইখানো তো আমরারে বিপদি বানাইবো। জি অয়। তে লও চাইন, তোমরা লও আমার লগে, আইজু দেখিলিতাম, ইমনরে, ইমনরে। জি অয়। আউক্কা, আউক্কা। আও লও। ইমন নি বেটা? জি অয়, ভালা আছইন? ও, কিতা বেটা, হুনলাম কিতা বে মতইয়ে যেতা শুরু করছে দেখা যায়, বেটির লগে মাইর করতে, বেটি করে তো মনে অয় মাইর দূরও করে। মানে তুমরারে আমি তুকাইয়া বার করছি, আমারে আফজলে কইলো, হে কইলো, কইতে আর ইমনের ধারো আগে যাই, বাদে মতইর গালা পাইমুনে। অখন কিতা তুমরা একগে আরোগরে হাছাউ ভালা পাও নি? জি। কিতা গো, তুমিও পাও নি? জি। তে যাও, আমি আর বেশি দেরি করতাম না, আইজু ইটা সমাধান দিলাইমু। আও লও দেখি মতইর বাড়িত যাই, আইজু তুমরা ইটা সমাধান অই যাইবো, আও। আও, এ আও রে, আয়। মতই ভাই বাড়িত নি বা? ও মতই ভাই। জি, বারাও বা একটু। ও, সালাম আলাইকুম। আও, তুমার দরকারে আইছি ভাই তুমার লগে। আচ্ছা মেম্বার, আমার বাড়িত আইছো, কষ্ট অইরা, বও, ও, দে, বও। বও, আও, তুমিও বও, বও রে আফজল, বও। এই, তুমিও বও, এই, তুমিও বও। ও, ইমন, বও। কই রে, ইমন? ইমন, এই ভাই, আও বা। ও, আইরা। দেখি তুমরার ব্যাপারটা কিতা অইছে। বও, ইনো বও। ও মতই ভাই, তুমার হালিরে আর তুমার বউরে একটু ডাক দেও, তুমরা সবর লগে দরকার আছে একটু। হালি আর বউ? অয়। কিতা বা? ব্যাপারটা বুঝলাম না। আচ্ছা, কইরাম রে বা ভাই, হুনবায় তো, আইছি তো দরকারর লাগি। বউরে ডাকতাম? অয়। ডাক দেইরাম আমি। কই গো, আছইন নি? আও, ও ভাই, দেখি। ও ভাই, দেও। মেম্বার ভাই আইছইন, ও ভাই, দেও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অখন মতই ভাই বউ, আমার ইমনে তুমার হালিরে ভালা পায়, তুমার হালিয়েও ইমনরে ভালা পায়। এর মাঝে আমারে আমার আফজলে কর, তুমি বুঝি ইতা লইয়া ঘরো অশান্তি করো, তুমার বউর লগে মাইর-টেঙ্গা করো। ও, ইতা কিছু হুনছি আমি। অখন আফজলে কইছে। ইতা ঠিক না। এরা এমন কুনু কাম করছে না যে তুমি মাইর-কাইজ্জা করতে অইবো। এরা একজনরে আরেকজনরে ভালা পায়। তুমি বিষয়টা সহজভাবে নিলেগিও তুমি এরা দুইজনরে মিলাই দিলাইতায় পারো। জি। তুমি যুদি মাইর-কাইজ্জা করো, তুমার লাগা ঘরর মানষে হুনবো, আরো পাঁচজনে হুনবো, হুনিয়া ইটারে বদনাম সৃষ্টি করবো, তুমার একটা দুর্নাম আইবো। কুকথা বাতাসে উড়ে। আচ্ছা, আর ইটা এরা এমন কুনু পাপ করছে না যে ভালা পাইয়া একজন আরেকজনরে যে তুমি মাইর-টেঙ্গা করতে অইবো। মানে তুমি মানুষ না হুনাইয়া আমি গাঁর ময়-মুরব্বি আনছি না, আমি একলাউ আইছি। তুমি ইতা না কইরা, তুমি ইমনের কাছে তুমার হালিরে দিতা পারো, হে খারাপ না, হে ফুয়াগু ভালা আছে। মানুষ ভালা আছে, বুঝছো নি? হে ফুয়া ভদ্র। অনে কও চাই, তুমি যেহেতু মেম্বারে বুনিলিছো, মেম্বারে বুনিলিছো, মেম্বারে সব কিছু অয়। এখন আপনে যেহেতু আপনে গ্রামের মেম্বার, তে আপনে একটা যেমনে ভালা অয় এমনে সমাধান করিয়া আপনে যাও। আমি কইলাম তুমরারে, ইতা লইয়া আর মাতামাতি কইরো না, মাইর-কাইজ্জা কইরো না। তুমরা একটা দিন তারিখ দেখিয়া তুমি ইমনের কাছে সমঝানির তুমার হালিরে বিয়া দেওয়ার একটা ব্যবস্থা করো। আর আমিও দুই একজন ময়-মুরব্বিরে কইমুনে, কইয়া ইটার একটা ব্যবস্থা কররাম। তুমরা এর ভিতরে মাইর-কাইজ্জা কইরো না। আর ইমনও ফুয়া খারাপ না, ভালা। তুমার মত কিতা? মেম্বার সাব, আপনে যা ভালা মনে হয়। তে নেও, আলহামদুলিল্লাহ। কিতা গো, তুমি মত আছো নি? তুমার বইন দিতায় নি ইমনের কাছে? তাইন তো কইলা। শরমের ব্যাপার, ওগে বুনে মন্দ কয়, ওগে বুনে মন্দ কয়। এখন যুদি তুমি মত থাকো, আমার মত আছে, সমস্যা নাই। তুমার বইন বিয়া দিতায়, তুমি যুদি মত থাকো, সমস্যা না অয়, দেখো, তুমার মতেই মত, আমার কিচ্ছু করার নাই। মেম্বার সাব আছইন, মেম্বারে যা করে, যা সমাধান দেয়, তার কথাত আমিও রাজি আছি। তে যাও, ওখানো একটু ওখানো শেষ। আর ইমন মিয়া যাও বা, তুমিও তুমার ময়-মুরব্বি লইয়া গিয়া রেডি অও। আর কয়দিনের ভিতরেউ তুমরার ইটা সমাধান করিয়া দিলাইমু। তুমরার বিয়া দিয়া দিলাইমু, তুমরা সুখে সংসার পাতাইয়া দিলাইমু। আর তুমরা এমন কুনু খারাপ কাম করছো না, একজন একজনরে ভালা পাইছো। আচ্ছা, ইটা বাদ কিচ্ছু না। মেম্বার ভাই কষ্ট কইরা আইছইন আফজলরে লইয়া, তে একটু চাও খাইয়া না, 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 আজকে চা খাইতাম না। চা খাইমু বিয়ার দিন। খানি খাইমু, বালা বুরা খানি, মিষ্টি মিষ্টি খাইমু বিয়ার দিন। ও, যাইগি। তুমি যে বুঝি দিছো রে ভাই, অত সহজ, ওখানে আমি খুশি। যাইগি। আচ্ছা, তে কষ্ট কইরা গেলা। আফজল, আইও। কষ্ট কইরা গেলা।